สวัสดีครับ พี่น้องเอฟซีสาวน้อยเพชรบ้านแพงครับ บรรยากาศสดๆ ครับ อยู่บนรถพระกับอามาเดียวครับ ได้ข่าวว่าเพลงอีหล่าเป็นจังใดตอนนี้ เขาคือว่า หัวกะตื่นไหม โอ้ นอนอาบน้ำหัวกะตื่นนี่ ก็เลยกินข้าวคำหนึ่ง เห็นฟังหลายรอบแล้วจ้า เออ เขาเจ้าคือว่าตกกระแสคักแน่แท้ ว่ากระแสตกเตียนแม่นอยู่บ่ แม่นบ่พี่นาโน ผู้ใดว่า เปิดเบิ่งดูมันได้เท่าใด ช่วยเช็คแล้วข่าวด้วยค่ะ อันนี้สี่ในมาแรงแล้วค่ะ อู้ 1 นาทีสี่ในมาแรง สี่มาแรงแล้วบ่ แม่น เห็นแต่คนโพสต์นี่ ว่าแต่มาไล่เบิ่งเฟซบุ๊กนี่ มาแรงแล้วค่ะล่าสุด เขาคือว่าเก้า คือว่าแปด ท่านี้เลยเนี่ย คือว่าแปดมาแรง คือว่าเก้ามาแรง เอาอีหลีพุ่น อุ้มอิ่มกระแสข่าวโพสต์ลง นี่ แม่น สี่มาแรงอีหลี เนี่ย ตัวนี้ ไล่ขึ้นมา สี่มาแรงแล้ว บ่หันคือแปดคือเก้าอยู่ บ่หันกินข้าวอยู่ บ่พอ 10 นาทีแหม แสดงว่ามันบ่ทันได้ลั่นเนาะ แม่น แม่น มันลอยลั่นขึ้น ก็คือหลังบ้านมันยังบ่แล่นนะ เดี๋ยว คักแน่เถอะวะ หนึ่ง สอง สาม สี่ สี่ 3.7 แสน เปิดบ่ได้เด้ เพิ่นปิดเสียงแล้ว อ๋อ นี่ ทำโฆษณาเลยจ้ะ สี่มาแรงอีหลีแล้วนะ แน่ คักแน่แท้ 370,000 ปาดติโถ จักชั่วโมงน่ะ จักชั่วโมง 5 ชั่วโมงกว่า 6 ชั่วโมง เอาพี่น้องยังดันทันเด้ครับพี่น้อง ดันไปอีกครับ เดี๋ยวหาท่อนไว้ให้รอบครับ ไปรถตัดด้วยไหม แคปอันนี้ครับ อ๋อ ครับ ตอนนี้กำลังสิเดินทางไปมินิคอนเสิร์ตได้เนาะมื้อนี้เนาะ แม่นบ่ เลี้ยวซ้ายแล้วเลี้ยวขวา อัน มินิคอนเสิร์ตสาวน้อยลำเพลินโชว์อยู่ อ๋อ ร้านโฟกพระนคร ครับ รัชดา ผมเฮียหน่อยเพิ่นไปหุ่นผ่านแล้วเอาทีมงานมือ อ๋อ อยู่นี่มีฮอดอัน โอ้ กับเขาคือหลายแถวอยู่นี่สัว มาพักแล้วมีวัดบางปิง ตอนนี้สดๆ อยู่วัดบางปิงครับ มาฮอดแต่เมื่อคืน บ่แม่นเขาเจ้าตั๋วบ่มาหา อันนี้ครับ เลี้ยวขวา ว่าสี่มาแรงอ่ะ เพราะเขาโพสต์เอาซื่อบ่ เบิ่งละเด้เมื่อกี้ เด้ พี่นาโน่เปิดแล้ว แม่นบ่ สี่อีหลี สี่อีหลีครับ สี่อีหลี สี่อีหลี เอามื้อวานเขาคือว่ากระแสตก กระแสตก ผู้หญิงกระแสตก กระแสตก จังวะ เลี้ยวซ้าย ก็เลยตกใจอยู่ดิ โอ้ย แต่เลยตัวนี้หลายแท้ กระแสตกจังเลย สิบ่ได้ซื้อเลขซะติงวันนี้ 9484 เอา คือว่าเป็น 9484 อะ เอา ก็เก้ามาแรงแล้วก็มาแปดมาแรงไหม อ๋อ แล้วก็สี่มาแรง อ๋อ สำหรับพี่น้องพ่อๆ แม่ๆ พ่อฮักแม่ฮัก ยังดันต่อได้อีกเด้เนาะ อีหล่าขอไว้เท่าใด เพิ่นว่า ต่อไปอีก 4 กิโลเมตร ขอให้หนึ่งมาแรงแล้วก็ 2 ล้าน 2 ล้านวิวจังซี่ เฮ็ดจังใด ดันจังใดให้เพลงของลูกสาวเฮาดันๆ ไปตัว เป็นจังใดให้คะแนนส่ำใด เอามาเดี๋ยวฟังจักเทื่อแล้วนี่ ฮะ ฟังสามสี่ตลบแล้วจ้ะ ตั้งแต่มัน ไหน ได้จักคะแนนเพลงนี่ เปิดใส่ฮอดลำโพงไหม อ๋อ เสียงไหนสิ ร้อยเปิดให้เพิ่นอยู่ ร้อยเปิดใส่ลำโพงบลูทูธให้เพิ่นอยู่ โอ้ย หูอื้อ มา พี่นาโน่สิโพสต์แล้วบัดนี้ พี่นามาเดียวโพสต์แล้ว บ่ได้เด้ ต้องซอยกันดันเด้ ฉันเอาลงติ๊กต็อกเลย เปิดแล้วก็ม่วนอยู่นี่ล่ะ ฟังมึงแล้ว คันว่าให้คะแนนเต็ม 10 นี่ให้จักคะแนน มาเดียว ให้ 9 คะแนน คือบ่ให้ 10 เขาสิว่าย่องกัน อ๋อ ให้แค่เก้า เขาสิว่าอวย โอ้ย อวยจะให้ของ แต่ก็เลยให้เก้าซะ อันไหน 10 ว่า โอ้ คนอื่นก็ร้องเพราะกว่าอุ๋งอิ๋ง มันสิว่าอย่างนั้น เดี๋ยวสิมาอีกเนาะ เออ คือเกิดกระแสประเด็นเว้าวิพากษ์วิจารณ์นั่นนู่นนี่ ขี้คร้านมารับฟัง เออ ไม่เห็นเพราะเลย ห่าลางคนก็ว่าไม่เห็นเพราะเลย เออ จังซั่นจังซี่ ยอแต่กัน อวยแต่กัน เออ ปั่นกระแสเอา ผู้ลางคนเพิ่นคิดจังซั่น เพิ่นบ่ได้มักเฮา แม่น เออ คันผู้เพิ่นมักเฮานี่ก็แม่นสิบ่ดีปานใดเพิ่นก็ว่าดีเก่าล่ะ ผู้มักเนาะ ผู้มัก แม่น ผู้ซัง เลี้ยวขวา ผู้เพิ่นซังมันสิร้องม่วนปานใดก็ซ่าง เพิ่นก็ว่าบ่ม่วนคือเก่า บ่มัก ก็คล้ายๆกับผู้ที่เพิ่นว่าตกกระแสนั่นแหละเนาะ เออ นั่นแหละ คนเขาซังเขาก็สิว่า โอ้ย ตกกระแสแล้ว สิได้พอส่ำใด เพิ่นสิว่าไปสิ ว่าให้เฮาพร้อมพุ้นล่ะ ครับ อวยแต่กัน หลอกให้กันมาปั่นกระแสไปจังซั่น สิกินกาแฟอเมซอนดิบัดนี้ เวลาเหลือหลายอยู่ เฮาสิไปกินอยู่โลตัสโลด มันต้องมีกาแฟล่ะเนาะ มีคือกันล่ะครับ ขี้คร้านจอดดูไหม บาเดียเซก้า พี่นาโน่ร้องได้ยังนี่ ร้องได้นิดหน่อย เพราะว่าน้องเขาก็เตือนให้ ฟัง เอาจักท่อนแหน่เบิ่งดารา เดี๋ยวนะ บ่เปิดดิ บ่เปิดดิ บ่เปิด I love you เออ เห็นปะ สิว่ายังเบิ่งชัดอ่ะ เอาลงนี่ไง เบิ่ง นี่เล่นมิวสิกพร้อมเลยนี่ ไป นี่ คักแน่เนี่ย เห็นไหมล่ะ สาวส่ำน้อยควายฮัก เห็นไหม นี่ ขึ้นแล้ว อันนี้เป็นสาวส่ำน้อยหรือสาวส่ำใหญ่นี่ สาวส่ำน้อย เขาก็ชีวิตแห้งตอนนี้ เออ ควายฮัก เลี้ยวซ้าย สาวส่ำน้อยควายฮักจ้ะนี่ เปิดเต็นท์อยู่ตลาดอันนี้เลยจ้ะ ที่ตลาดยังก็เข้าไปเมื่อวานใช่ไหม งานพระสมุทรเจดีย์ ขับต่อไปอีก พระสมุทรเจดีย์ 3 กิโลเมตร นั่นแหละ สิแล้วครับพี่น้อง กำลังสิเดินทางครับ นี่ครับ อยู่ในรถพระ ไปตัวพี่น้อง ไปปั่นวิวต่อครับ ดันดันดันเด้ ยังบ่ฮอด 24 ชั่วโมงเลยเนาะ เอามาเดียว 1 วัน 1 วันเราลุ้นกันว่าจะได้กี่วิว เฮาลุ้นกันไปเลยครับ สิกระตก กระแสตกคือเขาว่าบ่ หรือจังใด อยู่ที่พี่น้อง FC ของอีหล่า อยู่ที่พี่น้อง FC พ่อฮักแม่ฮัก แล้วก็พี่น้อง FC สาวน้อยเพชรแพง สาวน้อยลำเพลินโชว์ นี่ ตอนนี้ขึ้นอยู่กับพี่น้อง FC ล้วนๆเลย กำลังเดินทางครับตอนนี้ ก็สิเป็นไข้เป็นหวัดเนี่ย ว่า อ้าย น้ำท่วมกกพร้าวอันนี้ โอ้ย เอา น้ำท่วมกกพร้าว ตกใจมัน มันบ่แม่นอันนั้น นั่นเนาะ มันแม่นหม่องปลูกพร้าวเนาะ มื้อแลงครับ ไปพบไปพ้อกันได้ที่ โฟล์คพันนครนี่มันอยู่แถวใด เอามาเดี๋ยวผมก็บ่ฮู้จักดิ รัชดาแม่นบ่ แม่น อ๋อ รัชดาภิเษกนะครับเนาะ พบกับศิลปินของสาวน้อยลำเพลินโชว์นะครับเนาะ เล่นยาวๆครับ มื้อนี้สาดเต็มแล้ว อยู่บ้านเพชรละคร อำเภอหนองไผ่ จังหวัดเพชรบูรณ์ เจ้าภาพโทรมาแล้ว เจ้าภาพโทรมารายงานเลยแม่นบ่ว่าสาดยาวๆแล้ว เจ้าภาพคือพี่สาวเฮา อ๋อครับ จ้างสาวน้อยไปเล่นมื้อนี้ โทรมาสิโอนเงินจ่ายค่าหมอลำเลย โอ้ โอนมาแล้ว เรียบร้อย เรียบร้อย โอนมาแล้ว หมอลำยังบ่ทันได้เล่น จ่ายแล้ว บ่ทันได้เล่นอยู่ จ่ายแล้ว สุดยอดครับ แล้วก็สาดอันเนี้ย ก็คือจังมื้อคืนเนาะ ทั้งสอง มื้อคืนก่อนแหม ทั้งสองแหม อันเล่นอยู่วัดหนองปือครับ ขอนแก่นแม่นบ่ โอ้ย สาวน้อยเพชรบ้านแพงก็อันเนี้ย มื้อคืนก็อันเนี้ย สาวน้อยลำเพลินโชว์ก็อันเนี้ย สุดยอด ตอนนี้ โลตัสเดียวกันบ่นี่ แม่นโลตัสนี่พุ่นล่ะ เอ้า พี่น้อง จังใดก็ฝากไปคนละคอมเมนต์เนาะ คนละแชร์ แล้วก็ปั่นวิวครับพี่น้อง ให้เพลงติดแฮชแท็กหนึ่งมาแรงนะครับเนาะ ไม่ปั่น ไม่ปั่น เราจะไม่ปั่น เราจะเปิดฟังโดยทั่วไปเลย เพราะว่าตอนนี้ AI มันจับ ใช่ไหม มันจะดูว่าคนที่ปั่นอ่ะ มันจะคิดยอดวิวแค่ตามจริง มันจะไม่ให้ใช่ไหม แม่น เราต้องแบบว่าให้ฟัง เปิดฟังไปเรื่อย ฟังไปเรื่อยๆ โอเค ใช่ครับ โอเคครับ คลิปนี้ฝากพี่น้องส่ำนี้ครับ สวัสดีครับ